น้อ ให้น้อ มันจวดๆ เลยบัด ครับ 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 พี่น้องเอ้ย กำลังสิแห้งเนาะบัด ปาด มันกระดอกกระเดียด ว้าไป โอ้ กระบาดซะเถาะ โอ้ย พี่น้องเอ้ย บาด เอ๊ะ โอ้ย ทำนี่บ่พอติ โอ้ย ตาย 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 นี่ครับผม โอ้ มดแดงก้อยนายพรานครับพี่น้อง โอ้โห โอ้ ตาย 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 บ่เป็นก้อยแต่นายพรานเด้อพี่น้องเด้อ ก้อยฮอดเป็ดครับพี่น้อง ตาย เอาละบาดนี้ เมนูเด็ดๆ ครับพี่น้อง โอ้ ปล่อยให้มันก้อยกันจักหน่อยเท่ากัน โอ้ โอ้ โอ้ย ไม่หมดไข่ผัก นี่ โอ้ย เฮ็ดจังได๋เนาะพี่น้อง เฮ้ย ก้อยเทิงนายพราน ก้อยเทิงเป็ดครับพี่น้อง มื้อนี้ นี่เนาะครับเนาะ พี่น้องครับผม นี่ครับ โอ้ นี่แท้ เอาจากในแท้ครับ หอม หอม หอดแม่เป้งพี่น้องเอ้ย แม่เป้ง เอาเด้อพี่น้องเด้อ ฮ้อนพี่น้อง ฮ้อน ครับพี่น้อง อุ้ย ช่างเลยวะ สวัสดีครับ โอ้ ลูกชายก็มาพอดีครับพี่น้อง โอ้ย พ่อเฮ็ดแนวกินไว้ถ่าลูกกินครับ นี่ดี โอ้ย บ่มันใหม่ติลูก มาลองพลิกมันจักหน่อยกันนะ เด้อ เอา เป็นจั่งใด คิดว่าเป็นตาสุกไป เอาก็กลับไปกลับมาเด้อลูก หมุนไปหมุนมาแหม เอา สิไปไสล่ะฮะนี่ โอ้ ไปทางพุ้น โอ้ ควันไฟไหล โอ้ โอ้ย เดี๋ยวสิไหม้บ่เห็น โอ้ ตาย เฮ็ดจั่งใดน้อ ใบน้อ ต้องหาแนวขัดแนวอันนั้นมาจักหน่อยหนึ่งล่ะพี่น้องครับผม เอา ขัดอยู่บ่น้อ บาดนี้น้อ ขัดกะบ่อยู่ครับพี่น้อง เอ้า เฮ็ดจั่งใดล่ะบัดนี้ บ่สิใช้มีดโต้ซะติ วะ นี่แหละครับ เอาแบบบ้านๆ นี่นะ อยู่บ่ล่ะฮะ นี่ จั่งซี้ โอ้ เนี่ย โอ้ คักพี่น้อง คัก โอ้ มันเกือบไหม้แล้วบ่น้อ บัดนี้เนาะ เอา ทัก มาพลิก เอา กลับเด้อ โอ้ย ป๊าดโธ่ โอ้ย กำลังเฮ็ดไหม้แล้ว เมนูเด็ดๆ มื้อนี้ โอ้ เพิ่นบ่ฮู้จักจังอยู่พี่น้อง ย่างเป็ดใส่มดแดงครับพี่น้อง โอ้ย ทางนี้ไหม้ตัวนี้แม่ ตัวมันคือเขาพี่น้อง ปาดโถ เอา มันเป็นอะไรลูกวะเนี่ย คิดว่ามันสิเป็นตาแซ่บบ่ แซ่บครับ แซ่บ แต่ว่าบัดนี้ โอ้ย บ่รู้นำลูกชายกันเด้อพี่น้องเด้อ ว่าต้องมาปรุงเครื่องปรุงอีกทีนึง ว่าซั่นว่า แหม มีอีหยังเนี่ย เนี่ย พริกไทยดำ ดีปลี พริกไทยดำกับดีปลี กับหยัง ข่าน อ่ะ จะข่าน ย่าจะข่านเด้อ เอา โรยลงไปเลยลูกวะนี่ โอ้ย พี่น้องเอ้ย ว่ามันบ่ได้ให้หมักเนาะพี่น้องเนาะ เอามันนี่ใส่เลยนะ แม่นครับ นั่นละ ใส่ลงไปให้เบิดเลย เนี่ย ขมักเขม้นครับพี่น้องเอ้ย บัด คักเลย ย่างอยู่หลังบ้านนี่แหละครับผม โอ้ย มาแล้วครับพี่น้องครับผม นี่ครับผม ปาด เอ้า สิกินแบบนี้ลูกเดียว บัดนี้ โอ้ ย่างไปย่างมา มาดำเถอะเนาะพี่น้องเอ้ย บัดเนี้ย แต่ว่าก็บ่เป็นหยัง เดี๋ยวจัดให้ เพราะว่าต้องการให้มันสุก สุกแบบชนิดที่ว่า โอ้ มันฮ้อนนี่ลูก เออ นี่ หีบ เออ นี่ จังซี้ นี่ครับพี่น้อง เออ ปาดตัว โอ้ มันบักคักเลย เออ เสียบดาบได้เด้ โอ้ย ไปแล้วนะลูก เออ มาพี่น้อง มาดิ โอ้ย เออ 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 โอ้ ปาดตัว มันก็ฮ้อนเด้ ฮ้อนพี่น้อง ฮ้อน ปาด แต่ว่าหอมนี่ หอม ตอนมันฮ้อน มันขี้มันออก โอ้ย ก็ฮ้อนเนาะ ไปพี่น้องเอ้ย เมนูเด็ดๆ มื้อนี้ โอ้ย นี่งั้นสูงไหน โอ้ย ฮ้อนพี่น้อง ฮ้อน ขอโทษ รสชาติเป็นจังได๋ครับ มัน มันซื่อๆ นี่ เอาเข้าใส่นำลูกเบิ่ง เอาเข้าใส่นำได้ เออ โอ้ย กะนอนดากพี่น้อง โอ้ย กะนอนดาก โอ้ย ฮ้อน นี่ แบบนี้ ว่าจะขอกินไหม เอ๊ะ โอ้ ก็แซ่บอยู่นี่พี่น้อง ก็ว่าแค่แจะมือซื่อๆ นี่ก็ให้จักโป้ลูก ให้สองโป้คือเก่าครับผม คักเลย แต่ว่าให้ลูกชายกินโป้ลงมือก่อน เพราะว่าเพิ่นมักกินแบบนี้เนาะครับพี่น้องเนาะ ปาดโธ่ ย่างเป็ด อบสมุนไพร แล้วก็ โอ้ หลายอย่างหลายแนวอยู่พี่น้อง พูด คักเลย จัดการไปเลยลูกไป ปื๊ด มันได้ปีก มันได้อิหยังอะ ปาดโธ่ โอ้ย ให้กินนำแหน่มื้อนี้แหม บ่ได้ นี่ครับผม เนาะ มาพี่น้องกินนำกันครับผม โอ้ เฮ็ดจั่งใด๋น้อ ไปเนาะพี่น้องเอ้ย เอา อ่ะ จับแฮนคักคักคัก เอา ตั้งชื่อเมนูเด็ดๆ ให้พ่อเพิ่นจักหน่อยนะ นี่ครับ เป็ด เป็ดครับ นี่เป็ดคักๆ ก่อน เป็ดย่าง สมุนไพรสามชนิด มี มี มีขี้คร้าน โอ้ย เขาคร้าน ขี้คร้านจั่งใด๋ บ่แม่นขี้คร้าน เขาคร้าน จะเขาจะคร้าน เขาจะคร้าน คร้านคือว่า โอ้ย ขี้คร้านนี่ ดีปลี ดีปลี ไทยด ำ พี่น้อง โอ้ย เอาเข้าใส่น้ำ ยัง แซ่บพี่น้อง แซ่บ มันฮ้อนเนาะ ลุยลูก ลุย ลุยบัดนี้ ลุย เนี่ย ปาดโธ่ มันๆ แซ่บๆ หรือว่าสิแฮนเป็นโตปะ จับโตแฮนได้ไหม เนี่ย อันหมู่ดำๆ นี่บ่เอา นี่ครับ อันหมู่ดำๆ บ่เอา เห็นไหม เอาแบบนี้ไหม แซ่บเนาะ เออ แซ่บ แซ่บ มาเด้อพี่น้อง มาเด้อ มันบอกอ่ะ เดี๋ยว ผลสุดท้าย หัว หัวจังได๋ หัวอยู่ทางนี้ อันนี้คือกันโดนดากครับ ดาก กันโดนดาก ดากกินบ่คิดว่า กินไหมก็กิน โอ้ บ่ปล่อยกินของ แซ่บ แซ่บเลย เอ้ย ยัง แซ่บครับพี่น้อง แซ่บครับ บักคักเลย ขอบคุณหลายๆ เด้อพี่น้องเด้อที่ติดตามได้รับชมครับผม สวัสดีครับผม สองโปคือเก่า พันศักดิ์สืบฮอยฮักอีสานครับผม ยิ้มแบบพอใจเลยครับผม